పేరుకి అంబటి రాంబాబు అయినా సంబరాల రాంబాబుగానే ఫేమస్. నీటిపారుదల శాఖ మంత్రిగా కంటే నోటిపారుదల శాఖ మంత్రిగానే ఫెమిలియర్. గంట మంత్రిగాను పేరొందారు. సంజన, సుకన్య పేర్లు చెప్పిన అంబటి రాంబాబే గుర్తుకొస్తారు. పనితీరు కంటే నోటి దురుసు, వంక మాటలు, రెచ్చగొట్టే వ్యాఖ్యలకు పెట్టింది పేరు. రాజకీయాల్లో ఉంటూ సకల అవలక్షణాలకు పర్ఫెక్ట్ ఎగ్జాంపుల్గా నిలిచిన అంబటి అసలు స్వరూపమేంటో ఓసారి లోతుగా పరికిద్దాం. అంబటి రాంబాబు 2019 తర్వాత ట్రెండింగ్లోకి వచ్చిన 1989లో రాజకీయ ప్రస్థానం మొదలైంది. అప్పట్లో ఉమ్మడి గుంటూరు జిల్లా రేపల్లి నియోజకవర్గం నుంచి ఎమ్మెల్యేగా గెలిచిన ఆయన మళ్ళీ 2004 దాకా ఉనికిలో లేడు. 2004లో YSRCP సీఎం కాగానే మళ్ళీ వెలుగులోకి వచ్చాడు. ఆ ఎన్నికల్లో పోటీకి దూరంగా ఉన్న అంబటికి ఏపీఐఐC చైర్మన్ గిరి కట్టబెట్టాడు రాజశేఖర్ రెడ్డి. అది కూడా చాలా దూరదృష్టితో ఇచ్చినట్లు ఆ తర్వాతి కాలంలో అర్థమైంది. 2004 నుంచి 2009 మధ్య వైఎస్ఆర్ సీఎంగా ఉన్నప్పుడే తండ్రి అధికారం అందడంతో జగన్ చెలరేగిపోయాడు. నచ్చిన కంపెనీలకి ఏపీఐఐC ద్వారా ఇష్టారాజ్యంగా భూములు కట్టబెట్టడం, ప్రతిఫలంగా సూట్ కంపెనీల్లోకి పెట్టుబడులు పేరిట ముడుపులు పుచ్చుకోవటం, ఇదే ఈయన పని. దీనంతటికీ సహకరించటమే ఏపీఐఐC చైర్మన్గా అంబటి డ్యూటీ. ఇదన్నమాట సంబరాల రాంబాబు అలియాస్ అంబటి రాంబాబు ఫ్లాష్ బ్యాక్. 2009 సెప్టెంబర్ 2న వైఎస్ఆర్ మరణం తర్వాత సీఎం అయిపోదామనుకున్న జగన్ తన కోరిక నెరవేరకపోవడంతో సొంత కుంపటి పెట్టుకున్నాడు. అప్పట్లో ఆయన వెంట అద్దె మైకుల్లో వచ్చిన వ్యక్తి అంబటి రాంబాబు. 100 మైకులు మింగేసేవాడిలా పెద్ద నోరేసుకొని ఎదుటి వాళ్ళపై పడిపోవటం ఆయన లక్షణం. ఇలా జగన్ వెంట ఉంటూ రాజకీయాలు నడిపిన రాంబాబు 2014లో సొంత నియోజకవర్గం రేపల్లిని కాదని సత్తెనపల్లికి మారాడు. అయినా ఓటమి తప్పలేదు. మళ్ళీ 2019లో సత్తెనపల్లి నుంచే గెలిచి మంత్రి పదవి ఆశించిన తొలి విడతలో దక్కలేదు. 2022లో జరిగిన పునర్వ్యవస్థీకరణలో క్యాబినెట్లో చోటు దక్కించుకున్న అంబటి ఏమాత్రం నాలెడ్జీ లేని నీటిపారుదల శాఖకు మంత్రి అయ్యాడు. ఆ తర్వాత కూడా శాఖాపరమైన నాలెడ్జీ పెంచుకోవటం కంటే చంద్రబాబు, పవన్ కళ్యాణ్పై నోరేసుకొని పడిపోవటమే ఆయన వ్యాపకంగా ఉండేది. సభ లోపాల బయట విపక్షాలను తిట్టిపోసి జగన్ను మెప్పించే పనిలో బిజీగా ఉండేవారు. నీటిపారుదల శాఖ మంత్రిగా అంబటి ఏం చేశారా అని పరిశీలిస్తే చెప్పుకోవటానికి ఏమీ లేదు. సూటిగా చెప్పాలంటే శూన్యం. సమయం, సందర్భం లేకుండా ప్రతిపక్షాలపై ఒంటి కాళ్ళ మీద పడిపోవటమే ఆయన డ్యూటీ. పోలవరానికి చంద్రబాబే శాపం అంటూ నోటి దొడ తీర్చుకున్నాడు. వైసీపీ సర్కార్ అసమర్థతో పోలవరం డయాఫ్రమ్ వాల్, గైడ్ బండ్ కొట్టుకుపోతే దాన్ని చంద్రబాబు పైకే తోసేశాడు. పోలవరం తనకి మాత్రమే అర్థం కాలేదని, తనకే అర్థం కానప్పుడు ఇంకెవరికీ అర్థమయ్యే అవకాశమే లేదంటూ వింత వ్యాఖ్యలు చేశాడు. అసలు పోలవరం పూర్తి చేయడం అసాధ్యమని చెప్పుకొచ్చాడు. మంత్రి పదవిని ఈ విధంగా వెలగబెట్టిన అంబటి నోటిపారుదల మంత్రిగా మాత్రం గట్టిగా పేరు తెచ్చుకున్నాడు. జిల్లా పర్యటనలకు వెళ్ళినప్పుడు కొన్ని చోట్ల చంద్రబాబుపై వైసీపీ వాళ్ళు రాళ్లు వేస్తే ఆయనే వేయించుకున్నారేమో అంటూ రివర్స్ దాడి చేసిన ఘటికుడు రాంబాబు. అదే ఎన్నికల ప్రచారంలో జగన్పై గులకరాయి పడితే మాత్రం హత్యకి కుట్ర చేశారంటూ గావు కేకలు పెట్టాడు. ఇక జగన్పై పవన్ కళ్యాణ్ ఒక్క మాట మాట్లాడితే చాలు వెంటే నోరేసుకుని పడిపోయేవాడు. సాటి కాపు కులస్తుడిగా పవన్ కళ్యాణ్ దూషించడమే పనిగా పెట్టుకున్నారు. మున్సిపాలిటీలో పనిచేసే ఓ కార్మికుడు చనిపోతే పరిహారం డబ్బుల్లో వాటా అడిగారంటూ అపఖ్యాతి ముట్టుగట్టుకున్నాడు. మంత్రిగా తన శాఖని అస్సలు పట్టించుకోలేని అంబటి సంక్రాంతి వచ్చిందంటే చాలు లాటరీలు, డ్యాన్సులతో చెలరేగిపోయేవాడు. సంబరాల రాంబాబుగా వీర విహారం చేసేవాడు. అంతటితో సరిపెట్టకుండా 2024 సంక్రాంతికి తనే సొంతంగా ఓ పాట కూడా రాయించుకొని డ్యాన్సులు వేసిన ఘనుడు. వయసు మీద పడినా తనలో యావ మాత్రం చావలేదన్నట్లు ఓసారి సంజన, మరోసారి సుకన్య ఆడియో టేపులతో అంబటి అల్లరయ్యాడు. వాళ్లతో మత్తుగా మాట్లాడుతూ తనకేం కావాలో చెబుతూ కామరసం కార్చి కాంబాబు గారు విమర్శలు ఎదుర్కొన్నాడు. ఓ ఆడియో టేపులో అయితే కనీసం గంట సేపైనా చేస్తారా అంటూ అటుపక్క మహిళను అడుగుతూ అంబటి ఇంత దిగజారుడు వ్యక్తా అని చేదరించుకునేలా ప్రవర్తించాడు. ఈ మాటలతో గంట మంత్రిగా పేరు తెచ్చుకున్నాడు. ఈ వీడియోలు తెలుగునాట మామూలుగా వైరల్ కాలేదు. కొంతకాలం పాటు సోషల్ మీడియాలో హల్చల్ చేశాయి. అంతేకాదు అంబటి రాంబాబు నీచుడంటూ ఎన్నికల ముందు ఆయన అల్లుడు వదిలిన వీడియో అంబటి ఎలాంటి మనిషో అందరికీ తెలియచెప్పింది.
5 ఏళ్లు ఎమ్మెల్యేగా 2 ఏళ్లకు పైగా మంత్రిగా సత్తెనపల్లిలో దోపిడీ తప్ప చేసిందేమీ లేదంటూ వైసీపీ వాళ్ళే అంబటిని వ్యతిరేకించారు. వైసీపీలో కీలకమైన రెడ్లు మూకుమ్మడిగా అంబటి మాకొద్దంటూ మండిపడ్డారు. అసమర్థ పనితీరు, నోటిదూల, సొంత పార్టీలో కుంపట్లు వెరిసి మొన్నటి ఎన్నికల్లో అంబటికి ఘోర పరాభవం తప్పలేదు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.